ว่า เดี๋ยวไปดูเลย โอ้ นะ ที่ต่างนะ โอ้ย โอ้ หลุดมือแล้วพี่ หลายตัวอยู่เนาะ ไปถ่านน้ำขอนยังถึงส่วนเราเฉยๆ ว่าเนี่ย อาจารย์ไม่มาหรอวะ เจ็บ เจ็บ เดี๋ยวถังมาเนี่ย น้ำเหล้า ไว้กระยา ไว้รถ ฟังน้ำบุญดัก ถามฟัง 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 โอ้ เต็มตาเลย ว่าเอาแนวมาใส่ปลาเนี่ย เออ ข้างเขาท่า หลายอยู่หั่น ให้ทวนแสง เอาแบบบ่ทวนแสง ด้วย เข่งร้อย เอา โอ้ พี่ต้มเขากล้องมาเลย เออ พวกเขา เออ พวกเขา ไอ้พี่ครับ ตักได้บาทดิ ตักเลยนี่ อายะป่า คักคักคัก ปลาตองเบิดเลยอ่ะ กล้อง โอ้ ปลาปากก็มีดูเลย ปลาปากพร้อมเหรอ เออ โอ้โห บอลดูเดือดมาก ปลาหลายเนี่ย ปลาหมด ปลาสลิด สลิดใหญ่อะ เออ ปลาตัวพี่เอิ้นไปเสื่อมบักแยงไหม บ่เสื่อมหลาย ผมบ่ลงหรอก ลงไปมันไปอยู่ป่าที่เรา เด็บก็เข้าใจละ น้ำมาตูดมาถึงแล้วละ เอาน้ำ ไปคนเดียว โอ้ ปลาตองกับปลาค่ออยู่นี่ เดี๋ยวถ่าเข่งมาก่อน จับ ปลาค่อ เอาไปนี่เลย นะ ปลา ปลาน้อย ปลากระแยงหลาย เข้ากลางบ่ได้ ต้องเอาดางหางมาส่วนก่อน ปลากระแยง ปลา คุณนะ มา ไปเก็บนี่เฮา โอ้ย โอ้ โอ้ อยู่วะ แต่มันดูตัวใหญ่วะ อะไรมาหาปลาเร็ว โอ้ ปลาแยงหลาย ต้องล้างหางเลยมาส่วน เอาเฮ้ย ด่างบ่ห่างก็เอารถเตียง เออ ด่างบ่ห่างก็ได้ ใส่ก็เอามือลูกเอาอยู่ดอก เอายัง โอ้ย หาปลา หาปลา เอาไปหมดละคน เอาขี้ตมออกจากตา โอ้โห ปลาหัวขาเลย ปลากระเงี้ยงเหรอ เออ ตายหมด มีปลาสูด บ่ ปลาขาวน้อย งาแห้งบ่ได้อยู่ ลำบากหม่องปลากระเงี้ยงนี่ล่ะ นี่หยัง ปลาค่อปัก บ่ นึกว่าปลาค่อปัก หมู่อีสานไม่ใช่ผ่องห้วย แม่เห็นปลาตัวใหญ่เนาะ ปลาตัวใหญ่ ตัวใหญ่ มันไง เอามาปลาตัวใหญ่ ยังลงอยู่เลย โอ้ จะปลาสองมือเหรอ มาหาข่อย โอ้ ย นึกว่าเบิดแล้วบ่ต้อง ไปแล้ว เด็ดตัวหนึ่ง บ่คอเลย เออ เออ เอาตีกันแล้ว อ้ายกับน้องบ่ อ้ายตีน้องก่อน เดี๋ยวน้องใหญ่ตีน้องบ่ได้ โอ้ บ่ต้อง ต้องไกลยัน เออ เดี๋ยว อย่าเพิ่งลุกไปคัก จะเอาแนวปักมึงออกก่อน เดี๋ยว เพิ่นเห็นตู้เทนบ่ ถอยหลังยางเลย เป็นหยัง ตีนเปิม ยังอยู่นี่ กำนี่เรายางบูเลยนี่ บูปากแยงนะ โอ้ ของแท้ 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 โดดครบดูจักบาท เฮ้ย เป็นยังไงเนี่ย ไปบ่ได้เด้อข่อยบ่ เฮ้ย เฮ้ย พอ พอ นั่น บ่ เหยียบ มีเหยียบ เอา ไม่เชื่อ หัวปลาก็ยังเส้นจากหลัก เสื่อมไง ปลาเสื่อม งาม ลงหม้อแล้วบ่กล้า ไส เข้าหม้อ นี่ต้มคนแทนต้มปลาคออยู่นี่ เข้าหม้อบ่ได้ นี่ว่าจัน ก้อยปลาเสื่อม เขาเจ้าว่าแซ่บ ตุ้มก็บ่ฮู้จัก คือกันกับก้อยปลาข้าวนี่แหละ ปลาเสื่อมนะ ครับ ก้อยนะ ครับผม โอ้ บ่เสียของบ่ โอ้ย แซ่บดีเลย บ่ ไปดูนี่เข้า นั่นน่ะ อันนี้แฮมเลย ใส่แต่ว่าบินบ่เซาคือเก่า โอ้ย อย่าบอกเลย แต่มันเข้าจำเลยเนาะ เอ้ย เหยียบจนว่าจำเงี้ยงเว้ย บ่ฮักก็ดี เฮ้ย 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 ว่าซั่น มันจังเซา ว่าซั่น แต่สิบ่ปวดเลย บ่เซา จนเวียนเลย จนนอนเลย เดี๋ยวแป๊บนึง ตักออกก่อน มันย่างบ่ได้เด้อ มันก็แยง แม่ มีสวิงอีกอยู่บ่ หนึ่ง สอง สาม นั่น ว่าละตัว หยัง เหยียบบ่ บ่มีหยังดอก เก็บอาการดีนะ เอ้า มึงมีหยังอยู่ อยู่ มึงมีหยังก็มีหยังตัว คันปลาดุกเก็บบ่อยู่แล้วปลาดุก ปลาก็แยงซื่อๆ ได้แล้วบ่ เอามา ผมบ่กล้าจุก โอ้ย ออกเลยเฮ้ย บ่พอ งานหยังไง งานนั้น เพิ่นเฮ็ดบุญ ไปรับเลย โอ้ย เนี่ย เป๊ก โอ้ โอ้ ปลาแยงบ่ ปลาอือสาปลาแยง ต้องลาก ลากเข่งไปดิ เหยียบน้ำห้อยเข่งเลย ลากว่าแยง เออ จับอีก โอ้ย มึงบวกนี่ ปลาแยงเฮือนน่ะ นี่เกือบแต้มไอ้เนี่ยจังจริง เป็นหยัง สิเอามาขวด ขวดปลาแยงบ่ ตั้งแล้วขวด ขวดเลยเนาะ ในแนวสาน้ำเรือมันจังโอเค อ๋อ ขวดรถ อย่าขวดแฮง เฮ็ดมือ ต้องเฮ็ดมืออ่อน ขวดแฮงบ่ได้ของมื้อนี้ อ้าว ของข่อยอยู่หางรถไถนี่นะ เกือบไผนี่ เกือบสินั่งหนักหั่น เอามาโลด เกือบไผก็ได้เด้อ แต่อันขาวๆนั่นล่ะ ที่นั่งหนัก เออ เออ ว่าแต่ยังเฮ็ด หัวไม่ยอมเลย ปาดหรือไปไกลเหรอวะ ดูคือว่าไปบ่ เก็บจับแต่มือนะ อ๋อ เขาจะจับนี่วะ เตะไปรถเพียงแล้วนี่ เอาน้ำบักจักกับอันปลากระแยงมึงสิตีหยัง ครับ ขอบคุณที่ดูคลิปที่เราถ่ายมานะครับผม จากดำทีวีครับ